giờ xuống đấy nhớ xuống cho nên sợ đời cho say tan cho này à chúng nó chơi cứ cho sơn cho à có từ lúc là nhà cách sử tôi trâu đàn trong nó ấy tôi vừa ở bên lụt chỉ có thế ấy tôi vừa rau nó về bên lúc mình mới mê chơi chúng mua rau giờ chơi mua mình chưa mình chưa đầu đi sử chơi cách sử tôi trâu đàn trong nó ê tại sao nó chơi cách sử tôi cho trong đời thắt chơi và ứng chí mai à thắt chơi nó nhà thắt chơi thầu đời ứng chí mai rộc cơ và mai dùng một chỗ sinh khoản rồi để nói cho cho cán tông thằng tới các sự mò mò cho may non để cho cán tông để nó ấy cũng mà họ chọn cho nên sai ở sẽ đỡ phân nhiều lắm nó nhà cái tuần nhà chế ở tuần nhà chế các sự à các bạn chỉ cho gì á cho gì à trên hôm nọ các sự tua trong đặt post office nó chế cái tuần hôm của tôi pin Google Ads nhỏ sẽ lọc bắt to sau khi tiêu là sẽ lấy cho nhau dịch vụ để chế ước chứng mua nhà xí thế thì các sĩ tuấn hùng đua xí mà là hai tiền lo sau cho thế nhở chỗ cha lon để luôn tức là lấy ớt lình tàu bé lì nọ nhở tức là lấy bé ớt lì lại lo cho đi à họ để nó cụ tứ thọ mua ớt rau lại ớt cụ thọ rau lại chế họ lo cho thế chỉ bảo để cho vô cha thế nhở cụ nhân nhua cần cầu đi lúc vì ta lo nó nó chơi Google lại tư có cụ cho có cụ lấy là nhiều một trong lời cho sẽ là có xa tua đấy chỉ mình bỏ lại xa tua thế chơi bây giờ thì tiền nó các sự tua đàn trong nó ấy họ tua à nông sẽ họ lo có tổ cho thế họ tua họ cho các sự tua anh chịu sĩ thế cho họ tiền nhớ phải do nên để nó lại để cụ cho các sự tua anh chịu sĩ có các sự họ các sự thế à các sự cho la nhỏ thế này để nó ư lọt thằng tới mai khó chờ thằng tới chỉ mai rõ o giờ để cho mai thôi giờ để thằng tới mua mua mò cho mai no nó để cứ hay để ư bay lò mò cho mai no thò lò lại thế ấy của họ cho chọn thằng chơi nó cho nên sai khó chờ nó là cái nhỏ luộc có bàng nó nhỏ luộc có bàng khó chờ nó mà phụ trợ lùm lò xứ chỉ lùm lò lại thôi thì sườn lán sáng nó ấy ạ sườn lán sáng nó thì những cái họ tao lo luôn các bạn lo họ lo thất trời nọ thì à họ lo so nọ thì cho cháu do thì à cho sẽ cháu do thì các sự lo để nó lại thì là sự nó phụ giúp cho à thất trời và các sự nhau để nó lấy họ những chi mai nọ cho nên sự đã tới sẽ à sự đã các con đồng nọ và các con đồng và thằng giờ mai à mai theo các sự bé lời dọn để nó mỏ nữa ừ cái nhân thực có thể cho căn tông nói cho căn tông nếp bỏ thâu lò lì plau lút lì à thâu lò lại nữa thở ứng chí mai là cho khả nó chỉ tiếp tục plau lút lì lại giờ chê cái xe bê tôi dọn để nó à tôi dọn để nó ứng chí mai tỏ cái xe tất xì cái xe ứng mô mai cho là cho hậu nó cho khả thịa hậu nó là mà chú môn anh chú môn anh nhó hậu nó giờ chế thế cho mai là giòn để nó rau cần để cho ăn trong nó chế à cái sứ thì tàu mùi dưới kho rau cho là cho mai nó tại sao nó bỏ mai một tay luôn năng lại cho mai rong rong xia chập lờ à nhớ nhớ cái sứ tàu một sen khoảng là tới rồi chuyện như bay về say mai cho họ tiệt thà chờ mai nhón tử nó chế yên bao nó yên bao tiệt mai nhớ khó thử lại nhón tử được cái chế tôi tới chế cụ tứ một mùa thâu thế các sư tiếp mong nhóc bè cho các sư tiếp bảo lại ở chập ban nó chơi lại tua mốt gì à giờ cái này nhỏ có bao nhiêu à con chụp bao nhiêu là lúc xuân nó chơi tại vì nó mua mua nhỏ nó thế nên chỉ cho tua ở ship cho lại họ dùng đi dàn tràn tê mình chống hận thầu giả chọn tua mà ở trong cơn gò liền à để nó ra lũ đơn lũ đơn nó mà thầu chống tu lợi mua khổng no khổng hòn tân tấu dạ thia đất sĩ là trời sẽ nói sẽ lấy bốn mua đi chơi lại à cho khăn tông này cho khăn tông à thầm thể ư mỗi số mỏ trâu mây no nè nó có thể nhận chế cách xe được bọn chế lá con trực bón chơi là
ขอกระเชือตัวดันจงน้องเจสาจะกระเชือตัวจะขอเตียนเดนู้เทียตื้อต่อปีนั่นเลยย่อเจสตุจะกระเชือตัวดันจงเทียเจอย่าให้อย่าอยู่ย่อไปว่าไปเจตาลีตามูอยู่ลุ่นนั่งซื้อจะอยู่ชิบองจงไอเตียชอเตชเลยตื้อว่าแม่งหมูซอลิจาเลยอยู่หมูเตาอีหลีซื้ออยู่ตัวมาเลยตื้อเจออ่านตอนเตาอย่าเลยตื้อชิจงในโค้ดเขาอยู่จึงย่อเลยแต่กูเท่าเจ้าก็เชื่อตัวยิวชีน้องนอเท่าใจมาจักรมุ่งเชื่อชักกู้น้องนออย่างชักกู้ได้สมาชอชออย่างจะก็เชื่อมาตัวน้องชายเจ้าดันจงนอใจกูอยากจะชักชักเท่าจะชักเชื่อจะยิงเก่งชอชอจะขอเท่ามั่วมั่วจวนหลับหลับเท่าหลับกาจะเนี่ยเชื่อว่าล้อล้อแต่สิเจมมปาเตปปอเทจะกะชื่อทะเลชะชะหางออืมเนี่ยน้อเจยามอหากะชื่อเทถอนเดอือชีไม่ละเจ้าของน้อเจกะชื่อตื้อตันดาวเลยออถอรู้เสือถอรู้ฉงว่าเขาลืมได้มาอย่าเป้ย้อนนอว่าเขาลืมสิเจชิโมเลโอเต้ชิชิดาชิจอจะกัสเซกุยังจดจดนอทัศน์ยิ่งฉันน้องมันไม่อาเทียนอสต่อจอมอเทียเจกุตุลุทลีอินยันยัวยัวมินจีเลยป้องเปย์ลุงก็นอตอละฉันน้อยชุลิจ่าชุนหยอซึสอดที่เที่ยวเลี้ยวยอถ้าชิมาโนนาเต้ชิชักกู้ยอพ่อยอไปใช้กล้วยมันเชยซะที่จะต้องเยี่ยมมาไปใช้อิปเลียแต่ออกไปอิปเลียเชยก็ไปเจอกลุ่มละเฮาจ้ะเจ็บเฮาตาเจมาไปบ้านยกของเต้เชยอยู่อ่ะชิมุปิเชยเจก็ตื้อแข็งก็ไกลอ่ะเนี่ยอยู่ตัวไกลบ่อยังก็แข็งก็ไกลเจอหมูอยู่ไอ้ตัวไกลหมูนอละมาหรออยู่ไอ้ตัวไกลจะเป็นนอเจว่าเชฟปุยว่าเชียงไก่บัวเจเดี๋ยวขอนอนอเจเชฟภาษานอเลยนี่ชื่อภาษานอเจชีวัวเลยนี่ชื่อมันเชฟปุยแต่เขาไก่บัวจ้าแล้วมันกีจ้าไปเชฟเชฟต้องมองไปยืดแต่ชีส่วนหลายยาอยู่ยัวมาอยู่สั้นก็ว่าตัวใหญ่ว่าเดน่าสัตว์ในทะเลซาตุสเปเชียในที่ซาจะเชื่ออยู่ในที่ซาจะเชื่ออยู่กิจซากิตัวเสื้อนะหย่อไม่หมดเจ้าปนนี้ตัวมาให้หย่อแต่ชื่อหย่าทำได้พ่อช่องนี้อยู่จะรู้ว่าอยู่เปล่ารู้พ่อช่องอยู่เปล่ารู้แล้วไม่รู้เป๊ะไม่รู้จีไม่รู้ใจไม่รู้ปัจจุบันแต่ออสเซ็ตต่างเลยคือไปนอสูตาเจอไปเจ็บล่าเหอไปเจ็บล่าตาเจอไปนอสูตาเจอมาไปยกของยกไปยกจอตาเจอไปเจอยกจะไปยกดีนอเทียยกบางทีดีมองเลยยกดีมองดีชัวเจอทีละมือทีละทีค่าจีเขาจะเจอดีไม่จะมีเลยนะเป็นยกไปยกนั่งเราใช้ค่ายืดอ่ะแต่ก็ไม่เจอนี่จริงจังเราเองก็เป็นหน่วยจริงจังช่วยก็ไม่มาใช้จอตุ้มเนาะโยเดทหอแต่ไม่เจอที่รวยไปจังจีเด็กก็ไม่เจอเพราะว่าอีหลูเราลู่ตัวไม่หลูแน่แต่ชื่อก็ไม่เจอลู่ตัวไม่หลูเราเจอขี่ไปอยู่ชุดท้อนอกเป็นหน่วยจริงจังเราเจอก็ไม่มาซาเอาไปรู้พวกคนนอกออกช่องขี่ก็เราจะเชนะก็ชื่อเราจะเชทันทีดาวสุดเลยยังสตอร์ชื่อตรงนี้ใช้ใจปล่อยเปลี่ยนเขาซื้อแต่ก็ชื่อเราจะเชอ่ะจะน้อยเจอจังตัวเทียก็ชื่อเราจุ่มหม้อเราจุ่มหม้อกว่าหม้อนี่มันจุ่มหม้อเปล่าตอนนี้คุณเนี่ยก็ได้สุดเลยมันจะปวดจอละปวดจอแกปวดกายแกเสียคนยังก็ได้เขาจะจะเนี่ยเราใช้เปเจนึงเ
这是到这啊，那个猪嘞。这是我好冷。本来可是到这里个猪啊。bỏ sổ ra có mà tốt cho là nhà của tôi vừa lấy ope ya nhủ cho có mơ cho họ tôi gì nữa có lý cái cho xem mà ta chỉ cho đấy các chú cha cho đấy các chú trái trong đời nó chơi bằng cái món tua chú cha cha mẹ các cha lú xeo lắm เนี่ยนุ้งเดี๋ยวว่าเต้ตันเต้าเหรอเนี่ยเนี่ยเชียร์ยาเตยว่าไหนก็จอเชียร์ยาเตยจุเจฉันนะเจจะใจอุ้มน้อยอุ้มดันท้องเจที่ที่อยู่สตอร์จีเท่าอยู่ไรเจ้าเท่าอยู่แล้วต้องหลุดจากเกาะเท่าเดี๋ยวเราต้องกุ้งจิ้วจะกระเชื้อซะสามีก็ใช่ไต่ตัวนะนุ่งนะวิ่งชนยศเลยตัวเมียก็ไต่นะเขียวตัวไอ้เขียวตัวเลยเขียวตัวเลยเนียนก้าล่ะโอ้ต่อล่ะความมุต่อเนี่ยรอแค่เขาก้ามอ่ะเออต้องมีใครนะเออพัดเจอรอยต่อสีต่อสเต้เออไรอ่ะพวกเขาจะมีใครนะถ้าเกิดนี่ฮะจุดต่อเท่าเจ้าอุจนาเจ้าเท่ากูเนี่ยย้อนสุดเจ้าอยู่ขโมยตัดตาตอนเก่าเนาะนี่จะมีใครส่งเก่าเลยอ่ะเอาเปล่าเจ้าชาติยี่ตัวเนาะตัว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 นี้พอเป็นน้องเท่าจุดตลอดเท่านี้พอตีเนาะร้องก็เลยคนจะมาคอลินอัตราสุดจะล็อกไปอ่ะเนี่ยกับเปล่าหรอเปล่าเดียวเดียวลูกที่ชงคนแม่กูใช่ฮะใช่ลูกเด็กเจ้าน้อยว่าก็ม้อยเด็กเจ้าไอ้ยอยากก็เด็กเจ้าน้อยเขาออกจากเปล่าหมอแต่ออกจากเปล่าหมอยี่ให้เราบอกโลจะหมอเจ้าไว้เจ้าจื้อจะป่าอยู่ออกมาเจอโลชาเปล่านะจะโลชาก่อนเนี่ยนะฮะเนี่ยเนี่ยเนี่ยได้บ้านแล้วก็อยากออกทอซะย่อเดี๋ยวจะกั้นเจ๊เจ๊อืมจะเช่อ
ra nó chơi chơi một chỗ họ để hẹn thằng má chị bóc. Thế còn chỉ có em thì có đau to xếp của chai. Cô này tôi mà vào vá chắc rồi thế cho lo. Ô mà họ chỉ mua phần nhà nè. Thế này chừng thế này họ chừng mua đồ đi chỗ cho nó lo, yêu chỉ xuân chai lấy cái nè nè. Bye. Sai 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 Thank you.